พี่น้อง โอ้ย ข้อยออนซอนนก พงศกร ลาวคือมาหัวครีเอท หัวคิดทันสมัยแท้ ลำเรื่องต่อกลอนในฮ้านเสียงวิหคแหม เรื่องอิทธิพลคนชั่วช้าน้ำตาโสเภณี เขาเจ้าลำเรื่องกันอยู่ดีๆ ลาวเอามาสร้างเป็นหนังเสยน่ะ ป๊าด แน่นอนแท้ว่า สร้างหนังเรื่องน้ำตาโสเภณี บวงสรวงเรียบร้อย ถ่ายทำกันม่วนกันแตกโคบๆ พี่น้องเอ๋ย เพราะก่อนหน้านี้ลาวก็เฮ็ดซีรีส์เนาะ ซีรีส์หนังเรื่องพ่อจ๋า พี่น้อง ซีรีส์นั่นคนก็เบิ่งดีดี บัดนี้มาเฮ็ดหนังเรื่องน้ำตาโสเภณี บวงสรวงเรียบร้อย บัดแต่บวงสรวงเสร็จปุ๊บ สปอนเซอร์หลั่งเข้าแตกโคบๆ พี่น้องเอ๋ย ขอบคุณสปอนเซอร์ เรื่องอันปุ๋ยรุ่งอรุณ เซโลเลต คนสร้างบ้านอุดรธานี พะนะว่า โอ้ย เข้ามาเป็นสปอนเซอร์ทันทีเลย แล้วเขาลาวก็ถ่ายทำหลายฉากละดิ พุ้นน่ะ นักแสดงแต่งองค์ทรงเครื่อง นางเอกแผ้วธิดาแสดงเป็นงามตา พระเอกโอ๊ต ฉลองชัยแสดงเป็นคมสัน พุ้นน่ะ ใส่ชุดนักเรียนกันกับปานนั้น ใส่ชุดไทบ้านกันก็คือไทบ้าน ไทบ้าน ใส่ชุดนักเรียนก็คือนักเรียน นักเรียนเนาะ แผ้วธิดากับโอ๊ตน่ะพี่น้อง ก็แม่นผู้ดีให้ แล้วก็ฉากตอนที่อันอาอายนั่นแหม ไห้นำแม่นั่นแหม ไห้นำงามตานั่นแหม แม่จ๋ากลับมาก่อน กลับมาหาดวงแก้วก่อน หนูอยากกอดแม่ ไหนแม่ว่าจะกลับมาพาหนูกินหมูกระทะ พะนะว่านั่น ไห้ว่าซั่นตั๊ว น้องอาอายนะพี่น้องเอ๋ย รูปนี้แผ้วธิดามาโพสต์ คนกดไลค์เป็นหมื่นพี่น้องเอ๋ย แสดงว่าหนังเรื่องนี้ต้องมาแรงเด้น่ะ บัดนี้ฉากที่ลาวไห้กันกับอันโอ๊ต ฉลองชัยนั่น โอ้ย ไห้คักไห้แน่พี่น้องเอ๋ย อยู่ฉากหมอลำก็ว่าไห้แล้วเนาะ มาเล่นหนังก็ไห้อีก จนว่านก พงศกรลาวบอกว่า มื้อนี้ไห้นำงามตา 10 รอบ พะนั้นว่า แผ้วธิดาพาลาวไห้ 10 รอบพี่น้องเอ๋ย อู้ แต่ละฉากนี่ ลาวใส่ใจจังเด้อ นก พงศกรน่ะ เป็นผู้อำนวยการสร้าง แล้วเป็นนักแสดงนำเด้ แสดงเป็นเสี่ยหยังเกาะ เสี่ยกำพลตินะ พล อันนั้นข้อยจำชื่อบ่ได้พี่น้องเอ๋ย ไปตีพระเอกพุ้นน่ะ บุ้ย ตันเป็นตาซังให้เสี่ยนั่นก็ได้พี่น้องเอ๋ย ลาวบอกว่าเมื่อยคักแต่ก็มีความสุขคัก ผลผลิตลาวโคตรเก่ง พะนะว่านะ เมื่อยคักแต่มีความสุขคัก ผลผลิตลาวโคตรเก่ง เสี่ยกำพลเนาะ แม่นบ่ เสี่ยกำพลบ่ เห็นบ่ ตีพระเอกนั่นน่ะ ตีผู้ซอยพระเอกนั่น ปากแตกตาแตกเบิด โอ้ย ตัวโกงยังเป็นตาซังคักแท้ นก พงศกร ถ้าติดตามหนังเรื่องนี้นำกันเด้อ ข้อยว่าเรตติ้งต้องสูงแน่นอน หมอลำเฮาทั้งหลาย เอฟซีหมอลำเฮาทั้งหลาย เตรียมตัวเบิ่งโลดกับหนังเรื่องน้ำตาโสเภณี จากฮ้านหมอลำขึ้นสู่หนังโรงใหญ่แล้วบัดนี้พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ